สบายดีกันมื้อเช้าเด้อพ่อแม่พี่น้อง มื้อนี้ตื่นมาค่อนข้างจะตื่นเช้าแด่จักหน่อย เพราะว่าหยัง ลืมแช่ข้าวเหนียว ลืมหม่าข้าวเหนียวไว้ ก่อนจะเข้านอนเนาะ ก็คิดอยู่เด้ว่าลืมหยัง ลืมหยัง มื้อนี้ข้อยก็เลยแบบว่าตื่นมาประมาณ 6 โมงครึ่ง คิดว่าจั่งใดตัวเองก็คือสิแบบว่าบ่ได้แช่ข้าวเหนียวไว้ ก็เลยแบบว่าตื่นเอาเช้าแด่จักหน่อย ตื่นมาแล้วก็สิมาแช่ข้าวเหนียว แล้วก็สิมาเอาปลาที่แบบว่าอยู่ตู้แช่แข็งออก เพราะว่าตั้งใจว่าสิเฮ็ดตำบักหุ่งทอดปลาว่าซั่นซะ แต่ว่าปลาเปอก็ยังบ่ได้เอาออกปานนี้พี่น้อง ดีแต่ว่าตื่นแต่เช้า แล้วก็สิตำบักหุ่ง บักหุ่งหั้นก็ซื้อมาประมาณ 2 เดือนแล้วล่ะ แต่ว่ามันก็ยังบ่หลายดอกเนาะ ยังครึ่งหนึ่ง แล้วก็ยังประมาณว่าตำประมาณรอบหนึ่งแล้วก็หมดว่าซั่นซะเนาะ คันบ่กินก็เสียดายพี่น้อง เพราะว่าซื้อมามันก็บ่ได้แพงดอก แต่ว่าซั่วมันสิไปแบบว่าไปเห็นหั้นนะ โดนๆ ไป ถ้าหากว่าโชคดีจั่งค่อยไปเห็นบักหุ่ง คันบ่โชคดีก็บ่ได้มันได๋ เรื่องซื้อบักหุ่งนี่ก็พี่น้อง ก็เลยแบบว่าทั้งแฮ่นทั้งแกนบ่ถิ่มได๋ เป็นพวกกงพวกแกนนี่ก็บ่ยอมถิ่มว่าซั่นซะ มันหากินยากพี่น้อง หลังจากแช่ข้าวเหนียวแล้วข้อยก็จะมาถูบงถูบ้าน ถูบ้านนี่ก็บ่ได้เฮ็ดหยังหลายเด้อพี่น้อง เพราะว่าเนื่องจากว่าอันบ้านข้อยนี่มันเป็นบ้านไม้หั้นนะ เพราะว่ามันบ่ได้เป็นแบบพื้นแบบกะโหลงกะโหลว่าซั่นซะ ข้อยก็จะถูเอาแค่ฟงแค่ฝุ่นออก ก็จะประมาณนี้ในแต่ละมื้อว่าซั่นซะเนาะ ส่วนหลายก็จะบ่ได้ถ่ายให้เห็นดอก เพราะว่าหยัง เพราะว่ามันแป๊บเดียวมันก็แล้วจั่งซี้นะ แล้วอีกอย่างก็มันบ่มีเด็กน้อยแด่ ลูกชายก็อยู่บ้านย่า แล้วก็มีแต่ข้อยกับผัว มันก็บ่ได้เปื้อนหั้นนะ แต่ว่าก็เช็ดถูทุกมื้อได๋ หลังจากนั้นเช็ดถูบ้านแล้ว แล้วก็สิมาพับผ้า เมื่อวานนี้ก็พับผ้าก็ไปรอบหนึ่งแล้ว มื้อนี้ก็เลยแบบว่าสิมาพับอีกรอบหนึ่ง ช่วงนี้ประเทศสเปนก็ค่อนข้างจะร้อนได๋พี่น้อง ร้อน ร้อน ร้อนแล้วก็เป็นร้อนแห้งหั้นนะ เสื้อผ้าหน้าห่มเวลาเราซักมันก็ค่อนข้างจะแห้งไวว่าซั่นซะ แล้วก็ช่วงนี้เนาะก็เป็นช่วงที่แบบว่าคนทางนี้นะ เก็บเสื้อผงเสื้อผ้าแบบที่แบบว่าอันช่วงหน้าอันหนาวหั้นนะ เขาเจ้าก็จะเก็บออกมาซัก ถามว่าอันก่อนที่ว่าเขาเจ้าจะเอาไปเก็บไว้หั้นนะ เขาเจ้าซักแล้วบ่ เขาเจ้าก็ซักแล้ว แต่ว่าก็เป็นบางโตเนาะที่แบบว่าเราคิดว่ามันแห้งแล้ว แต่ว่ามันก็แห้งหั้นล่ะ แต่ว่ามันก็บ่ถึงขั้นว่าเต็มร้อยว่าซั่นซะเนาะ มันก็ค่อนข้างมีกลิ่นแบบอกองอับๆ ว่าซั่นซะเนาะ เขาเจ้าก็เลยแบบว่าเก็บมาซัก โดยเฉพาะนี่แม่นข้อยเด้อ เสื้อผงเสื้อผ้านี่ข้อยก็จะเก็บเป็นเพื่ออันผ้าหน้าร้อนหั้นนะ เก็บออกมาซัก เป็นพวกผ้าหอกผ้าห่มจั่งซี้นะพี่น้อง แต่ว่ามันก็ดีคือกันเด้ เพราะว่าหยัง เราจะเฮ็ดแบบว่าเก็บแล้วเราก็จะไปพับไว้ใส่ถอกใส่ถุงไว้จั่งซี้นะ แล้วส่วนหลายคนทางนี้เขาเจ้าจะเก็บเสื้อผ้านี่เขาเจ้าจะเก็บสองรอบเด้อพี่น้อง ถ้าหากว่าบ้านเฮานี่ก็จะใส่แบบใดก็จะใส่แบบนั้นไปเลย บ่มีการว่าเสื้อผ้าหน้าฮงหน้าร้อนก็จะแยก เสื้อผ้าแบบหน้าหนาวก็จะแยก บ่ แต่ว่าคนทางนี้ก็พี่น้อง เขาเจ้าจะมีเสื้อผ้าสองแบบ มันจะมีเสื้อผ้าแบบหน้าร้อนแล้วก็หน้าหนาว ในช่วงที่แบบว่าหน้าหนาวมาถึงนี่ก็เนาะ จะเก็บเสื้อผ้าหน้าร้อนหั้นนะ เก็บพับใส่ถุงไว้แล้วก็เอาไปเก็บไว้ห้องเก็บของ แต่ว่าหลังจากที่แบบว่าเสื้อผ้าแบบว่าอันหน้าหนาวหมดแล้ว ก็จะเก็บเสื้อผ้าหน้าร้อนออกมาจั่งซี้นะเนาะ คือข้อยนี่คือกันเด้ คือเก็บแบบว่าอันหน้าร้อนก็จะแยก ถ้าหากว่าหมดหน้าร้อนแล้วก็จะเก็บเสื้อผ้าแล้วไปพับใส่ถุงไว้ แล้วก็ไปเก็บใส่ห้องเก็บของ แต่ถ้าหากว่าอันหน้าหนาวหมดก็จะเก็บเสื้อผ้าหน้าร้อนออกมาจั่งซี้นะ มันก็จะสลับเวียนหมุนเวียนกันไปแบบนี้พี่น้อง เป็นช่วงที่แบบว่าน่าเบื่อ น่าเบื่อ เวลาที่แบบว่าเราเก็บเสื้อผ้าหน้าร้อนออก แล้วก็เก็บเสื้อผ้าหน้าหนาวเข้ามาว่าซั่นซะ จะเฮ็ดแบบนี้พี่น้อง 8 ปีก่อน แต่ว่าก็บ่เคยถ่ายให้เบิ่งจักเทื่อ แต่ว่าถามว่ามีแต่ข้อยเฮ็ดหวา เขาเจ้าก็เฮ็ดกันหมดพี่น้อง เพราะว่ามันจะมีสองฤดูเนาะ มีช่วงหน้าร้อนกับหน้าหนาวจั่งซี้นะ ถ้าเป็นบ้านเฮามันค่อนข้างจะสบายเด้ เพราะว่าหยัง ถ้าบ้านเฮามันจะมีแบบว่าอันในช่วงแบบแค่หน้าร้อนจั่งซี้นะเนาะ แต่ว่าถ้าหากว่าอันหน้าหนาวมันก็แค่แบบว่าหนาวก็แป๊บเดียว แล้วก็หนาวก็บ่ได้ถึงขั้นหนาวจัดเท่าแบบว่าอยู่ทางพี้ว่าซั่นซะ แต่ถ้าอยู่โซนยุโรปนี่ก็จะเฮ็ดแบบนี้ล่ะ หมุนเวียนเปลี่ยนกันไป เสื้อผ้าหน้าร้อนก็ต้องแยก เสื้อผ้าหน้าหนาวก็ต้องแยกจั่งซี้นะ แล้วหั้นมีผู้เดียวก็ไคล่ะบ่ อันนี้แยกผู้เดียวเด้ ทั้งลูกทั้งผัวพี่น้องเอ้ย